ทักทายสบายดีพี่น้องป้องปายเบิดสู่ผู้สู่คน มื้อนี้พบเฮาอีกแล้วเช่นเก่าเช่นเคย มื้อนี้ออกมาทุ่งไร่ทุ่งนาพี่น้อง แหมมาเบิ่งผู้บ่าวเกียมหาบกล้าไปส่งผู้สาวดำนา โอ้ กล้าเพิ่นก็บ่ได้น้อยๆเด้อ นี่ผู้บ่าวเพิ่นเกียมหาบกล้าไปส่งผู้สาว สายจวดพี่น้องผม ยินแต่เสียงแป้นๆ โอ้ย รับอยู่นำกล้องบ่แฮงเลยเนาะ เนี่ยผู้บ่าวเพิ่นกำลังเกียมสิเอากล้าไปส่งผู้สาว รถมาแล้วเพิ่นหาเกียมไปส่งผู้สาว เสียงน้องนั้นเนี่ยพี่น้องเลย เพราะว่ามันมีเสียงรถไถเขาเจ้าไถนาเนาะ มาอยู่ทุ่งไร่ทุ่งนา โอ้ย ทางผู้สาวผู้สาว มาที่นี่นะ ปะหนามบวกนาโพแล้วพี่น้องเอ้ย ไปแล้วพี่น้อง เกียมไปส่งผู้สาวแล้ว มาเบิ่งผู้สาวดำนาพี่น้อง ตัดภาพมานี่เห็นผู้สาวดำนาไวเด้อ อยู่ไกลๆก็ได้ ดำๆให้ผู้บ่าวเห็นนี่ล่ะ นี่สาวน้ำโพพี่น้อง สาวน้ำโพ ปะหนามบ่ ย้อนว่ามาแต่นาโพซั่นดอก สาวปะหนามบ่าวนาโพก็มีได้นะพวก อุ๊ย ย่างเลยเว้ย มันเพิ่นว่าสาวปะหนามพี่น้องครับ ก็บ่จักคนดอง มาถ่ายมั่ว โอ้ วิวงามเลย นี่พี่น้องมาเบิ่งผู้สาวดำนา พี้แหละมาตั้งแต่ทุ่งน้ำต่อนาโพพี้แหละ มาที่ใต้ๆแหน่จังหน่อยพี่น้อง งั้นนำทางมาเบิ่งหน้าผู้สาวก่อน ส่งนาแปนบ่ เบิ่งสิเอาหน้านี่ เดี๋ยวนะโพบ่ตลกด่าเลยนี่ กุบบังซ้ำ มีหลายรุ่นเลยพี่น้อง ไอ้ผู้สาวนี่นะ ทั้งรุ่นน้อยรุ่นใหญ่ โอ้ ไวเด้อผู้สาวดำนานี่ โอ้ ไวอีหลีพี่น้องผู้สาวดำนา สาวนาโพ มีสาวปะหนามพร้อม ว่างหน้าบ่เด้อนะ เอาพี่น้องให้เบิ่งได้ส่ำนี้